where the probability of finding electron is maximum is known as the orbitals. The three dimensional space around the nucleus where the probability of finding electron is maximum is known as the orbitals. Mainly orbitals are four types. They are s orbital, p orbital, d orbital, and last one is f orbital. First, let me explain the three dimensional space around the nucleus where the probability of finding electron is maximum is known as orbitals. Orbitals are mainly divided into four types. They are s orbital, second one p orbital, third one d orbital, and last one is f orbital. First, s orbital. S orbital is in spherical shape. S orbital is in spherical shape. For s orbital, L value is 0. For s orbital, L value is 0. L value is 0, so L value also 0. If n equals to 1, L equals to 0. That orbital is 1s orbital. If n equals to 1, L equals to 0, that orbital is known as 1s orbital. If n equals to 2, L equals to 0, that is 2s orbital. There are two electrons present in the s orbital. S orbital shape is spherical shape, and for s orbital L value is 0. L value is 0, so L value also 0. If n equals to 1, n equals to 0, then orbital is 1s orbital. N equals to 2, n equals to 0, then orbital is 2s orbital. There is two electrons present in the s orbital. This is about the s orbital. What? First one, s orbital is in spherical shape. Second one, for s orbital, L value, L value means azimuthal quantum number value is 0. So, L value is 0. So, L value also 0. If n equals to 1, L equals to 0, that orbital is 1s orbital. N equals to 2, L equals to 0, that orbital is 2s orbital. There are two electrons present in the s orbital. There are two electrons present in the s orbital. Then in second one, p orbital. P orbital. P orbital is in dumbbell shape. P orbital is in dumbbell shape. For p orbital, L value is 1. Azimuthal quantum number value is 1. L value is 1, so L values are minus 1, 0, plus 1. L equals to 1, so L values are minus 1, 0, plus 1. If N equals to 2, L equals to 1. If N equals to 2, L equals to 1, that is 2p orbital. That is 2p orbital. If N equals to 3, L equals to 1, that is 3p orbital. P orbital is in dumbbell shape. For p orbital, L value is 1. So L value is 1. So L values are minus 1, 0, plus 1. If N equals to 2, L equals to 1, that is called 2p orbital. If N equals to 3, L equals to 1, that is called 3p orbital. There are p orbitals are 3. They are px, py, and pz. P orbitals are number 3. They are px orbital, py orbital, and pz orbital. The shape of px orbital is x axis, px orbital. py orbital.
value is 1. So n value is 1, n values are minus 1, 0, plus 1. If n equals to 2, l equals to 1, that orbital is called 2p orbital. If n equals to 3, l equals to 1, that orbital is called 3p orbital. Total 3 orbitals are 3. They are px orbital, py orbital and pz orbital. These are the shape of the px, py and pz orbitals. Next. Last one. 6 electrons present in the p orbital. Px, py, pz. Maximum number of electrons present in the p orbital is 6. Then next. D orbital. D orbital is double dumbbell shape. D orbital is in double dumbbell shape. For D orbital, L value is 2. L value is 2. So, L values are minus 2, minus 1, 0, plus 1 and plus 2. For D orbital, L value is 2. So, L values are minus 2, minus 1, 0, plus 1 and plus 2. If n equals to 3, n equals to 2, that orbital is called 3d orbital. If n equals to 3, n equals to 2, that is called 3d orbital. If n equals to 4, n equals to 2, that is called 4d orbital. D orbital is in double dumbbell shape. For d orbital, l value is 2. L value is 2. So, L values are minus 2, minus 1, 0, plus 1 and plus 2. If N equals to 3, L equals to 2, that is called 3D orbital. If N equals to 4, L equals to 2, that is called 4D orbital. D orbitals are total 5. They are DXY, DYZ, DZX, dx square minus y square and dz square. These are 5 types of d orbitals. They are dxy, dyz, dzx, dx square minus y square and this is dxy. Y axis, z axis. dyz. Z axis, x axis, z axis. D, z x, x, y. D, x square minus y square. Last one, z axis. D, z square. These are the shapes of the D, x, y, D, y, z, D, z x. D x square y square and D z square. There are 10 electrons present in the d orbital. Maximum number of electrons present in the d orbital is 10 electrons. D x y, D y z, D z x, D x square minus y square, D z square. That is called 3D orbital. If n equals to 4, l equals to
माइनस टू माइनस वन जीरो प्लस वन प्लस टू एंड प्लस थ्री एफ ऑर्बिटल इज कॉम्प्लिकेटेड शेप. नेक्स्ट फॉर एफ ऑर्बिटल एल वैल्यू इज थ्री. सो एल वैल्यू इज थ्री सो एम वैल्यू इज माइनस थ्री माइनस टू माइनस वन जीरो प्लस वन प्लस टू एंड प्लस थ्री. n equals to 4, n equals to 3, that is 4th orbital. If n equals to 5, n equals to 3, that is called 5th orbital. Total number of f orbitals are 7. There are 14 electrons present in the f orbital. Yes, sir.
ఆర్బిటల్ డి ఆర్బిటల్ అండ్ ఎఫ్ ఆర్బిటల్ అని నాలుగు రకాల ఆర్బిటల్ గురించి మనం తెలుసుకుందాం. ఫస్ట్ ఎస్ ఆర్బిటల్, ఎస్ ఆర్బిటల్ ఆకృతి తీసుకున్నట్లయితే స్పెరికల్ ఆర్బిటల్ గోళాకృతిలో ఉండడం అనేది జరుగుతుంది. ఎస్ ఆర్బిటల్ ఏ ఆకృతిలో ఉంటుంది? గోళాకృతిలో ఉండడం అనేది జరుగుతుంది. ఈ ఎస్ ఆర్బిటల్ యొక్క ఎల్ విలువ, ఎల్ విలువ అంటే అద్భుత క్వాంటం సంఖ్య యొక్క విలువ ఎప్పుడు కూడా జీరోగా ఉంటుంది. ఎల్ విలువ సున్నా కాబట్టి ఎల్ విలువ కూడా ఏమవుతుంది? జీరో అనేది జరుగుతుంది. ఒకవేళ ఎన్ ఈక్వల్స్ టు వన్ అయి ఎన్ ఈక్వల్స్ టు జీరో అయితే దాన్ని మనం వన్ ఎస్ ఆర్బిటల్ అని అంటాము. ఎన్ ఈక్వల్స్ టు టూ అయి ఎన్ ఈక్వల్స్ టు జీరో అయిన కూడా టూ ఎస్ ఆర్బిటల్ అనేది జరుగుతుంది. మనం ఎస్ ఆర్బిటల్ లో ఉండేటటువంటి గరిష్ట ఎలక్ట్రాన్ల సంఖ్య ఏంటంటే రెండు. ఎస్ ఆర్బిటల్ ఎన్ని ఎలక్ట్రాన్స్ ఉంటే గరిష్టంగా రెండు ఎలక్ట్రాన్ మాత్రమే ఉండడానికి జరుగుతుంది. ఏంటి ఎస్ ఆర్బిటల్ గురించి? ఎస్ ఆర్బిటల్ అనేది గోళాకృతిలో ఉంటుంది. ఈ ఎస్ ఆర్బిటల్ ఎల్ విలువ అద్భుత క్వాంటం సంఖ్య విలువ ఎప్పుడూ కూడా జీరో. ఎల్ విలువ జీరో అయింది కాబట్టి ఎన్ విలువ ఏమవుతుంది? సున్నా అవడం అనేది జరుగుతుంది. ఒకవేళ ఎన్ ఈక్వల్స్ టు వన్ అయ్యి ఎన్ ఈక్వల్స్ టు జీరో అయింది అనుకోండి దాన్ని మనం వన్ ఎస్ ఆర్బిటల్ అని అంటాము. ఎన్ ఈక్వల్స్ టు టూ, ఎన్ ఈక్వల్స్ టు జీరో అయితే టూ ఎస్ ఆర్బిటల్ అనడం జరుగుతుంది. ఇక ఎన్ ఏంటన్న ప్రధాన క్వాంటం సంఖ్య, ప్రిన్సిపల్ క్వాంటం నెంబర్. ఎన్ ఈక్వల్స్ ఏంటి? అద్భుత క్వాంటం నెంబర్ అని కూడా జరుగుతుంది. మనకు ఎస్ ఆర్బిటల్ లో ఉండేటటువంటి గరిష్ట ఎలక్ట్రాన్ల సంఖ్య ఏంటంటే కేవలం రెండు ఎలక్ట్రాన్ మాత్రమే ఉండడం అనేది జరుగుతుంది. తర్వాత ఏంటి? పి ఆర్బిటల్. పి ఆర్బిటల్ ఆకృతి తీసుకున్నట్లయితే డంబెల్ ఆకృతి, ముత్తుకూర ఆకృతిలో ఉండడం అనేది జరుగుతుంది. పి ఆర్బిటల్ లో ఎల్ విలువ వన్, ఒకటిగా ఉండడం జరుగుతుంది. ఈ ఎల్ విలువ ఒకటి కాబట్టి ఎల్ విలువ ఏమవుతాయి? మైనస్ వన్, జీరో, ప్లస్ వన్ గా ఉంటాయి. ఒకవేళ ఎన్ ఈక్వల్స్ టు టూ అయి ఎల్ విలువ ఒకటి ఉన్నట్లయితే దానికి మనం టూ పి ఆర్బిటల్ అని, ఎన్ ఈక్వల్స్ టు మూడు అయి ఎల్ ఈక్వల్స్ టు ఒకటి అయితే కూడా దానికి మనం త్రీ పి ఆర్బిటల్ అని చెప్పడం జరుగుతుంది. మనకు పి ఆర్బిటల్ ఎన్ని కావాలంటే మొత్తం మూడు పి ఆర్బిటల్స్ ఉంటాయి. అవేంటి? పిఎక్స్ ఆర్బిటల్, పివై ఆర్బిటల్, అదేవిధంగా పిజెడ్ ఆర్బిటల్. వాటి యొక్క ఆకృతి తీసుకున్నట్లయితే పిఎక్స్ ఆర్బిటల్, నెక్స్ట్ పివై ఆర్బిటల్, పిజెడ్ ఆర్బిటల్ ఈ విధంగా ఉండడం జరుగుతుంది. మనకు పి ఆర్బిటల్ లో ఉండేటటువంటి గరిష్ట ఎలక్ట్రాన్ల సంఖ్య ఏంటంటే ఆరు. ఏం చెప్పుకున్నాం పి ఆర్బిటల్ గురించి? పి ఆర్బిటల్ అనేది డంబెల్ అనే ముగ్గుర ఆకృతిలో ఉండడం అనేది జరుగుతుంది. పి ఆర్బిటల్ ఎల్ విలువ అనేది ఒకటి, ఎల్ విలువ అనేది ఒకటి అవుతుంది కాబట్టి ఎల్ విలువలు ఏమవుతాయి? మైనస్ వన్, జీరో, ప్లస్ వన్ అవడం జరుగుతుంది. ఒకవేళ ప్రధాన క్వాంటం సంఖ్య ఎల్ విలువ రెండు, ఎల్ విలువ ఒకటి అయినట్లయితే దానికి మనం టూ పి ఆర్బిటల్ అంటాము. ఎల్ విలువ మూడు, ఎల్ విలువ ఒకటి అయినట్లయితే త్రీ పి ఆర్బిటల్ అనడం అనేది జరుగుతుంది. మనకు మొత్తం పి ఆర్బిటల్ మూడు. అవేంటి? పిఎక్స్ ఆర్బిటల్, పివై ఆర్బిటల్, మరియు పిజెడ్ ఆర్బిటల్. నిర్మాణం తీసుకున్నట్లయితే పిఎక్స్ ఆర్బిటల్ యొక్క నిర్మాణం, పివై ఆర్బిటల్ యొక్క నిర్మాణం, అదేవిధంగా పిజెడ్ ఆర్బిటల్ యొక్క నిర్మాణం. మనకు పి ఆర్బిటల్ లో ఉన్న గరిష్ట ఎలక్ట్రాన్ల సంఖ్య అయితే ఆరు ఎలక్ట్రాన్ ఉండడం అనేది జరుగుతుంది. నెక్స్ట్ ఏంటి? డి ఆర్బిటల్. డి ఆర్బిటల్ అనేది మనకు డబుల్ డంబెల్ ఆకృతిలో ఉంటుంది, ద్విఉద్గార ఆకృతిలో ఉండడం అనేది జరుగుతుంది. డి ఆర్బిటల్ కి ఎల్ విలువ రెండు, ఎల్ విలువ రెండు కాబట్టి ఎల్ విలువ మైనస్ టూ, మైనస్ వన్, జీరో, ప్లస్ వన్ అండ్ ప్లస్ టూ గా ఉండడం అనేది జరుగుతుంది. ఒకవేళ ఎల్ విలువ మూడు, ఎల్ విలువ రెండు అయితే దాన్ని మనం త్రీ డి ఆర్బిటల్ అని, ఎల్ విలువ నాలుగు, ఎల్ విలువ రెండు అయితే దాన్ని మనం ఫోర్ డి ఆర్బిటల్ అని చదవడం జరుగుతుంది. మరి డి ఆర్బిటల్ మొత్తం ఐదు ఉంటాయి. అవేంటి? డిఎక్స్ వై, డి వై జెడ్, డి జెడ్ఎక్స్, డి ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్, మరియు డి జెడ్ స్క్వేర్. ఏమిటి? ఎక్స్ వై, వై జెడ్, జెడ్ఎక్స్, ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డి జెడ్ స్క్వేర్. మరో నిర్మాణాలు తీసుకున్నట్లయితే డి ఎక్స్ వై నిర్మాణము, డి వై జెడ్ నిర్మాణము, డి జెడ్ఎక్స్ నిర్మాణము అండ్ డి ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ నిర్మాణము, డి జెడ్ స్క్వేర్ యొక్క నిర్మాణాలు ఈ విధంగా ఉంటాయి. ఒక డి ఆర్బిటల్ లో ఉండే గరిష్ట ఎలక్ట్రాన్ల సంఖ్య పది. డి ఆర్బిటల్ గురించి ఏం చెప్పుకుంటున్నాం మనం? డి ఆర్బిటల్ అనేది డబుల్ డబుల్ అనుకుంటే జీరో, ప్లస్ వన్, ప్లస్ టూ గా ఉండడం అనేది జరుగుతుంది. ఒకవేళ ఎల్ విలువ మూడు, ఎల్ విలువ రెండు అయితే దానికి మనం ఏమంటున్నాం? త్రీ డి ఆర్బిటల్.
ఆర్బిటల్ అనేది విముద్ర ఆకృతిలో ఉంటుంది. డి ఆర్బిటల్ ని ఎల్ విలువ 2, ఎల్ విలువ 2 అంటే ఎల్ విలువ -2 -1 0 +1 +2. ఒకవేళ ఎల్ విలువ అనేది 3 అయి ఎల్ విలువ 2 అయి కలిపితే ఏమంటారు? 3D ఆర్బిటల్ అని అంటారు. ఎల్ విలువ 4 అయి ఎల్ విలువ 2 అయి కలిపితే 4D ఆర్బిటల్ అని చెప్పొచ్చు. మనం డి ఆర్బిటల్ తీసుకున్నట్లయితే మొత్తం 5 ఉంటాయని చెప్పుకున్నాం. dxy yz zx x2 y2 అండ్ dz2. ఇది వీడియో యొక్క నిర్మాణం. నెక్స్ట్ గరిష్ట ఎలక్ట్రాన్ సంఖ్య ఏదో చెప్పుకున్నాం. 10 ఎలక్ట్రాన్లు మాత్రమే ఉండడం జరుగుతుంది. నెక్స్ట్ లాస్ట్ వన్ f ఆర్బిటల్. ఈ f ఆర్బిటల్ మనకు క్లిష్టమైన నిర్మాణాన్ని కలిగి ఉండడం అనేది జరుగుతుంది. ఈ f ఆర్బిటల్ ని ఎల్ విలువ 3, ఎల్ విలువ 3 కాబట్టి ఎల్ విలువ -3 -2 -1 0 +1 +2 +3. ఒకవేళ n విలువ 4 ఎల్ విలువ 3 అయిన అంటే దానికి 4x శ్రేణి అయి n విలువ 5 ఎల్ విలువ 3 అయిన అంటే మన 5x శ్రేణి అనేది జరుగుతుంది. మొత్తం f ఆర్బిటల్ లో 7 ఉంటాయి. మనకి f ఆర్బిటల్ లో ఉండేటువంటి గరిష్ట ఎలక్ట్రాన్ల సంఖ్య 14. మనము 4x శ్రేణిని లాంగ్ అనే సిరీస్ అని 5x శ్రేణిని యాక్టివేట్ సిరీస్ అని కూడా జరుగుతుంది. ఏంటి f ఆర్బిటల్ గురించి? f ఆర్బిటల్ అనేది క్లిష్టమైన నిర్మాణాన్ని కలిగి ఉంటుంది. ఎల్ విలువ 3 ఉంటుంది. ఎల్ విలువ 3 కాబట్టి ఎల్ విలువ -3 -2 -1 0 +1 +2 +3 గా ఉండడం అనేది జరుగుతుంది. ఒకవేళ ఎల్ విలువ 4